สวัสดีครับ พี่น้องเอฟซีทุกผู้ทุกคนนะครับเนาะ ครับ ครับ มื้อนี้เซียงหยาพาเลาะก็มีแนวทางจากปู่ขุนล่ะเนาะครับเนาะ ครับ ปู่ขุนชุดเมื่อกี้ งวดเมื่อกี้นี่ ครับ ของเพิ่นเข้าเต็มเต็มครับ เข้าเต็มเต็มเนาะครับเนาะ ชุดเต็มก็มีครับ ชุดล็อกเงินล้านก็เข้าครับ เข้าทุกชุดเลยครับ ครับ ครับ ดีมาตลอดนะครับเนาะ ปู่ขุนครับ สำหรับผู้ใดเข้ามาแล้วก็อย่าลืมกดไลค์กดแชร์นะครับเด้อ ครับ ช่องเซียงหยาพาเลาะครับ เสนอเป็นเพียงแนวทางนะครับเนาะ สำหรับตัวเลขของปู่ขุนนะครับเด้อ ครับ ยืนยันก็ได้มาเอานำเพิ่นแหละครับ เพราะว่าเพิ่นก็บ่สะดวกสบายสิให้สัมภาษณ์นะครับเนาะ ช่วงนี้เข้าพรรษาอยู่ครับ ก็อย่าลืมนะครับเด้อ กดติดตามไว้สำหรับชุดเต็มของปู่ขุนครับ ชุดเต็ม ชุดล็อกเงินล้าน หลายชุดครับ เข้าเต็มๆแล้วครับ ของเพิ่น โค้งสุดท้ายของเพิ่นก็เข้าเนาะครับเนาะ ครับ เข้างามๆของปู่ขุนครับ ดีเด่นมาตลอดครับ ครับ สำหรับปู่ขุนเด้อครับเด้อ ครับ ลาวพัฒนาก็ตามต่อกันไปเรื่อยๆครับ ครับ สำหรับเลขครับ ชุดนี้ก็สิเป็นชุดหวยรัฐบาลเด้อครับเด้อ ครับ ชุดต่องวดของปู่ขุนแหละครับ ครับ ก็อย่าลืมกดติดตามไว้ครับ เพื่อสิบ่พลาดแนวทางนะครับเนาะ สำหรับปู่ขุนครับ ครับ เดี๋ยวก็สิได้เอาตัวเลขลงให้เอฟซีเบิ่งเนาะครับเนาะ ครับ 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 นี่เป็นชุดล็อกเงินล้าน ก็ประจำวันที่ 1 แหละครับ วันที่ 1 นะครับเนาะ วันที่ 1 วันที่ 1 พฤษภานะครับเด้อ ครับ วันที่ 1 พฤษภา ล็อกเงินล้านปู่ขุนเด้อครับ ชุดล็อกเงินล้านปู่ขุนต่องวดนะครับ งวดที่แล้วของเพิ่นก็เข้าเนาะครับเนาะ ก็สิได้เห็นในคลิปแหละครับ ชุดล็อกเงินล้านปู่ขุนครับ ครับ งวดที่แล้วเข้าครับ เข้าเต็มๆแล้วครับ ครับ มาดีครับ เลขของปู่ขุนก็หลายก็จริงครับ จับเอาตัวเพิ่นที่วงกลมไว้ให้นะครับ จับเอาตัวเพิ่นที่วงกลมเด้อครับเด้อ ครับ ถ้ามักก็จัด ถ้าขัดก็ผ่านครับ ทางช่องเสนอเป็นเพียงแนวทางเนาะครับเนาะ ครับ ตัวเลขมันก็มีความเสี่ยงแหละครับ ครับ อันนี้สำหรับสูตรล็อกของเพิ่นครับ เป็นล็อกเงินล้านเนาะครับเนาะ ครับ ชุดล็อกเงินล้านปู่ขุนครับ ชุดนี้เป็นพระเอกของเพิ่นมาตลอดแหละครับ งามดีเด่นมาตลอดนะครับเนาะ ครับ เลขของเพิ่นก็มีวิ่งบน วิ่งบนเพิ่นก็ให้ 0 เนาะครับเนาะ ครับ ให้ 0 มา วิ่งบน 0 จับคู่มาให้ก็หลายก็จริงครับ เฮาก็เอาตัวที่เพิ่นคัดให้ เพิ่นเจ๋งๆมาให้เนาะครับเนาะ ครับ 91 02 13 24 ครับ 24 นี่เป็นตัวรองนะครับเนาะ ครับ ตัวรองนะครับเด้อ 24 24 42 ครับ ตัวรองของเพิ่นก็ว่าอาจสิออกก็ได้วันเนาะครับ สำหรับเลขวิ่งเพิ่นก็วิ่ง 0 ครับ ทั้งบนทั้งล่างแหละครับ สำหรับเลขวิ่งเพิ่นเนาะครับเนาะ ครับ 24 35 57 68 79 ครับ 79 ของปู่ขุนก็เป็นตัวรองนะครับเด้อ 79 79 ปู่ขุนเป็นตัวรองครับ รองลงมาครับ จับเอาตัวรองตัวนี่แหละครับ พวกตัวรองตัวเด่นของเพิ่น เพิ่นเด่นมาให้ก็ 02 ครับ 80 เนาะครับเนาะ เพิ่นเด่นมาให้ เลขทั้งหมดก็มีอยู่เก้าคู่หนึ่งครับนี่ ครับ อย่างละเก้าครับ อันนี้แปดคู่นะครับ อันนี้แปดคู่เนาะครับเนาะ ครับ สำหรับเลขปู่ขุน กับเอฟซีบางคนก็สิถามว่า เลขปู่ขุนจังซี่มันก็ต้องเข้าเนาะครับเนาะ ครับ เข้าก็จริงครับ แต่ว่าเลขหลายตัวเนาะครับเนาะ เพิ่นก็เน้นมาให้อยู่แล้วครับ เอาคำว่าเน้นเด้อครับเด้อ ครับ เอาคำว่าเน้นเนาะ ครับ เข้าใจตามนี้ครับ สำหรับผู้เข้ามาแล้วนะครับเนาะ ครับ ล่างก็เพิ่นให้วิ่ง 0 คือเก่าครับ วิ่ง 0 คือกันนะครับ วิ่ง 0 เนาะครับเนาะ ล่าง 0 ครับ จับคู่มาให้แค่เพิ่นกลับซื่อๆครับ ทั้งหมดนี่กลับซื่อๆครับ ก็สิมีอยู่เด่นกว่าหมู่ก็ 64 ล่ะครับ ออกนอกกว่าหมู่ก็ 64 อันนี้ก็ 13 31 ก็เป็นเลขกลับล่ะครับ ทั้งหมดก็มีเก้าตัวล่ะครับ เพิ่นเขียนกลับไปกลับมาซื่อๆครับ ครับ อันนี้ก็ 75 เนาะครับ อันนี้ก็ 57 เนี่ยครับ เบิ่งง่ายๆครับ เบิ่งง่ายๆครับ ก็สำหรับปู่ขุนเด้อครับเด้อ ชุดล็อกเงินล้านครับ บางเอฟซีบางคนก็สิเข้าใจว่า คือเลขคือหลายแท้ หลาย มันก็บ่แม่นหลายครับ ก็มันเป็นเลขกลับไปกลับมาซื่อๆครับ เราเขียนจังซั่นเนาะ สไตล์ของเพิ่นครับ สูตรของเพิ่นครับ เพิ่นอยากให้บางคนที่ว่า เลขหลายแท้ เลขปู่ขุนคือหลาย ครับ มันก็บ่แม่นครับ เลขปู่ขุนก็กลับไปกลับมาครับ 13 ครับ 13 อันนี้ก็ 31 ครับ ก็มาในทางนี้ครับ สำหรับล่างเพิ่นก็ให้มา 19 ก็ 20 31 35 64 64 75 ครับ 86 ครับ อันนี้ 68 ครับ อันนี้ 80 มันก็เน้นมาให้ตัวเก่า 08 80 เนาะครับเนาะ ครับ ก็ตัวเก่าครับ ครับ ความหมายก็คือเก่าล่ะครับ เนาะครับเนาะ ครับ สำหรับเลขปู่ขุน ครับ เอาไปจับไปบายเบิ่งเด้อครับเด้อ ครับ เลขก็งามๆ ผู้ใดเข้ามาแล้วก็แคปหน้าจอไว้ครับ ก็ทางช่องก็เสนอเป็นเพียงแนวทางเนาะครับเนาะ ครับ ครับ เอฟซีผู้ใดเข้ามาแล้วก็ขอกดไลค์กดแชร์นำครับ เพื่อสิบ่ได้พลาดครับ ครับ เป็นกำลังใจครับ ทางช่องเนาะครับเนาะ ครับ กดติดตามครับ ทางช่องก็สิได้เสนอปู่ขุนครับ ต่อไปเนาะครับเนาะ เพิ่นมีโค้งสุดท้ายอยู่ครับ เพิ่นสิจับเอาพวกนี้แหละครับ แต่ว่าชุดล็อกเงินล้านของเพิ่นนี่เข้าตลอด ยืนยันเลยครับ ทางช่องเสียงยานำเสนอตลอดเนาะครับเนาะ นำเสนอปู่ขุนมาเรื่อยๆ ครับ ผู้ใดติดตามช่องเสียงยาก็สิฮู้จักเนาะครับเนาะ ฉายาของปู่ขุนครับ ก็สำหรับเลขปู่ขุน ชุดนี้ก็มีแปดคู่เด้อครับเด้อ ครับ มีแปดคู่ครับ เพิ่นก็เด่นมาให้ก็เอาตัวเด่นเนี่ยครับ เอาตัวเด่นเด้อครับเด้อ ครับ ขอขอบคุณหลายๆ เด้อครับเด้อ สำหรับการติดตาม สำหรับการกดไลค์หรือกดแชร์ครับ กดแชร์ให้นำแหน่ครับ ครับ ทางช่องเพื่อมีกำลังใจเนาะครับเนาะ สู้ต่อไปครับ สู้กันไปเรื่อยๆ ครับ แต่สำหรับตัวเลขของปู่ขุนเพิ่นก็ส่งมาแบบนี้เนาะครับเนาะ ครับ ทางช่องก็เสนอไปเรื่อยๆ ครับ แนวทางของปู่ขุนเด้อครับเด้อ ครับ ผู้ใดมักก็จัด ผู้ใดขัดก็ผ่านครับ ลอตเตอรี่หาจับเบิ่งครับ เลขปู่ขุนทั้งหมดมียืนยันเลยครับ ผมยืนยัน เลขปู่ขุนทั้งหมดมีเก้าคู่ครับ อยู่ในนี่แหละครับ เพิ่นกลับไปกลับมาซื่อๆ ครับ เนาะครับเนาะ ครับ ก็สิประมาณนี้แหละครับ ของปู่ขุนมาแนวทางนี้ครับ ติดตามไว้เด้อครับเด้อ สำหรับปู่ขุนครับ ทางช่องเสียงยาพาเลาะเด้อครับเด้อ ครับ กดติดตามไว้เพื่อสิบ่พลาดแนวทางเด้อครับเด้อ ครับ สำหรับคลิปนี้เสียงยาพาเลาะก็ขอขอบพระคุณหลายๆ เด้อครับเด้อ สำหรับการติดตามช่องทาง ทางเลขครับ เลขสูตร เลขคำนวณ เลขฝันครับ สำหรับทุกอาจารย์ ทุกอาจารย์ผมก็ได้นำเสนอมาครับ มีแต่อาจารย์ดีๆ เด็ดๆ ทั้งนั้นแหละครับ ครับ สำหรับปู่ขุนเพิ่นก็ให้มา นี่ หัวตาไหมมาชุดแรกแหละครับ นี่ชุดแรก ชุดเต็มเพิ่นก็สิมีอยู่ครับเนาะ ชุดเต็มบางคนก็จะว่า คือหลายโตแท้ สูตรของเพิ่นเนาะครับเนาะ มันเป็นสูตรคำนวณ เพิ่นจับมาให้แล้ว สำหรับสูตรของปู่ขุน ชุดล็อกเงินล้านนะครับเด้อ ครับ เอา สำหรับวิ่งศูนย์ เอาไปจับเบิ่งครับ จับเบิ่งในสำนักใดก็เอาไปจับเบิ่งเด้อครับเด้อ ครับ ศูนย์ของปู่ขุนเด้อครับ แต่ว่าก็ชุดปีกี้นี่มันเข้าครับ ปู่ขุนครับ ชุดปีกี้นี่มันเข้าแล้วครับเนาะ ครับ ครับ สำหรับคลิปนี้ก็บ่มีหยังหลายเนาะครับเนาะ เสียงยาพาเลาะก็สิลาพี่ลาน้องแล้วครับ ขอให้พี่น้องเอฟซีครับ อยู่ดีสำบายเด้อครับเด้อ ครับ อย่าเจ็บอย่าไข้ ก็อย่าป่วยครับ หนาวแล้ว ดูแลสุขภาพเด้อครับเด้อ ครับ เข้าหน้าแล้ว หนาวแล้วครับ ครับ ฤดูการเกี่ยวข้าวเนาะครับเนาะ ขอเอฟซีดูแลสุขภาพครับ เพราะว่ายามหนาว ฤดูหนาวนี่อันตรายเนาะครับเนาะ มันหนาวครับ หนาวหลายครับ พ้อกันใหม่เนาะครับเนาะ คลิปหน้า สำหรับคลิปนี้ เสียงยาพาเลาะก็ขอสวัสดีครับ